북2 열넷 색깔 눈은 하얀색이에요. 태양은 노란색이에요. 오렌지는 주황색이에요. 앵두는 빨간색이에요. 하늘은 파란색이에요. 푸른 초록색이에요. 흙은 갈색이에요. 구름은 회색이에요. 타이어는 검은색이에요. 눈은 무슨 색이에요? 흰색 태양은 무슨 색이에요. 노란색 오렌지는 무슨 색이에요. 주황색 앵두는 무슨 색이에요. 빨간색 앵두는 무슨 색이에요. 빨간색 하늘은 무슨 색이에요. 파란색 하늘은 무슨 색이에요. 파란색 파란색 푸른 무슨 색이에요. 초록색 흙은 무슨 색이에요. 갈색 흙은 무슨 색이에요. 갈색 구름은 무슨 색이에요. 회색 구름은 무슨 색이에요? 회색 타이어는 무슨 색이에요? 검은색 타이어는 무슨 색이에요? 검은색